এবার তুই কন্ট্রোল করিস, সঞ্জু। রাধে। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमोस्तुते। तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुतां देवीं तं प्रणमामि हरिः। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय जय श्री चैतन्य जय नित्यानन्द जय अद्वैत चन्द्र जय गौर भक्त। हरे राम हरे राम हरे राम केवलं नस्तैव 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 गतिरन्यथा। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितं पुराणमुनिना महाभारतम्। अद्वैतामृतवर्षिणीं भगवतीं अष्टादशाध्यायिनीं अथ त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यास विशालबुद्धे पुराणविद्याय तत्पत्रनेत्रविनय भारततैलपूर्णप्रज्वलितज्ञानमयप्रदीप। प्रपञ्चकवितान्तरसूत्रभेदैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषद्गामदुग्धगोपालनन्दनं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं जगद्गुरुं। 100 টাকা আর বাকি নেই, 50 টাকা দিবো। 50 টাকা, 50 টাকা আছে। ও, 50 টাকা দিবো। उदव्यान् भारतपङ्कजं कलिमलपदं सचिलोचयसे। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो, तेषां तं अविदुस्सुरासुरगणदेवाय तस्मै नमः। वासुदेव परवेद वासुदेव परमख वासुदेव परयोग वासुदेव परक्रिया वासुदेव परं ज्ञान वासुदेव परं तप वासुदेव परधर्म वासुदेव परायण। ॐ शान्तिः, शान्तिः, शान्तिः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। अथ श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः नमः। अथ श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्याये श्रीभगवानुवाच। বয়সস্থ বৈষ্ণব গিরিগিথানি, আজিকার স্বামী সুদেষ্ণা নিয়ে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আন্তর্জাতিক যে, আন্তর্জাতিক স্তরে আমার গীতা পাঠ এহান অনার কথা আছিল। বাংলাদেশর বিশেষ অসুবিধার কারণে বাংলাদেশর মানু নাহা পারলা। জাতীয় স্তরে আমি মহাযজ্ঞ আরম্ভ করছি। এই মহাযজ্ঞ আশা করি আর 15 তারিখ পেয়াও আমি বাংলাদেশর মানু আনার চেষ্টা করছি। আপিয়ানে আজিকার লাইভ সম্প্রচার এহান সমগ্র বিশ্ব জুড়িয়া যিতারাহান এবং সমগ্র মণিপুরী সমাজে এবং বিশ্ব কোনোদিনও কোনো মানে এসাদে 18 অধ্যায় গীতা পাঠ 10 দিবস না করেছে। বাংলা ভাষার শহীদ, অন্যান্য শহীদ দিবস, এসাদে 18 অধ্যায় গীতা পাঠ করে না করেছে। এহান বিশ্বর বুকে পয়লা। এবং আমার মণিপুরী সমাজে গীতা যজ্ঞ কমাই অসে হারিয়া কিন্তু প্রবচন যজ্ঞ আছে। এহান বিশ্বর বুকে পয়লা। এবং জাগা কানাত গীতা যজ্ঞ অসে হারিয়া গানে গানে হুনিয়া গীতা যজ্ঞ আছে। এহানও আমার পয়লা আছে। তো আজিকার দিনে আমি রকত যে জাগা না রকত পড়েছে বুধবারে, শহীদ সুদেষ্ণা রকত পড়েছে জাগা ঔহান আমি কুরুক্ষেত্রহান দিয়া আমি নিকললাম। কারণ কুরুক্ষেত্র যুদ্ধ আমার ওই অভিমন্যু রকত পড়েছিল আর ভীষ্মদেব আসিবে। দোষী বুলিয়া কুরুক্ষেত্র আর তীর্থহান বুলিয়া। ও হাবি মানু কুরুক্ষেত্র গেনা গেনা। তাই সমগ্র মণিপুরী সমাজে আমি ঘোষণা করিয়ার বিলবাড়ি গাঙ এহান কুরুক্ষেত্র। এহান রকত পড়েছিল। শাস্ত্রে মাতেরতা, যেপেই ক্ষত্রিয় রকত পড়ে, যেপেই ধর্মযুদ্ধ হয়, মানে কুরুক্ষেত্র। ধর্মক্ষেত্রে, কুরুক্ষেত্রে সমবেতা যুযুৎসবঃ, মামকাঃ পাণ্ডবাশ্চৈব কিং অকুর্বত সঞ্জয়। পয়লাকার গীতার শ্লোক। ধর্মক্ষেত্রে, কুরুক্ষেত্রে, ধর্ম রক্ষার কারণে যেপেই রকত দিতারা, জাতি রক্ষার কারণে যেপেই রকত দিতারা, সমাজ রক্ষার কারণে যেপেই রকত পড়ে, জাগা তীর্থহান। শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থর পয়লাকার শ্লোকহান ধর্মক্ষেত্রে কুরুক্ষেত্রে। তাই বিলবাড়ি এনারে যেগই, এ নাম এহান লাইভ ভিডিওর মাধ্যমে সমস্ত বিশ্বর মণিপুরী মানুয়ে হুনলা, সমস্ত বিশ্বর মানু আজি আনইলা যে সুদেষ্ণারে সে শ্রদ্ধাহান। সুদেষ্ণার শ্রদ্ধা আমি একদিনে লমকরে নুয়ারতাঙাই। এই যেহেতু যুদ্ধক্ষেত্রে জাত এহানর কা বুলিয়া প্রাণহান দান করেছে এগো, জাত এহানর কা আজি প্রতিষ্ঠা ইলাতা ভারতের স্বাধীনতা আন্দোলনের 50 বছর পর পেয়া আমি নিজর পরিচয় দিয়া লাগেছিলাম। ঔদিন গিথানক এগই বুকগ পাতে দিয়া প্রাণহান দান করে আজি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া বিশ্বর বুকে আমি পরিচয় পেইলাং। আমার মানে মাস্টারি চাকরি পেইলা, আমার মানে বিএমডিসি পেইলা। এহান কার কারণে নাগই, সুদেষ্ণার রকতর কারণে অসে, হ্যাঁ। আজি সুদেষ্ণার রকতর বিনিময়ে আমি জাত এহান পারলাং। তেইরকা বুলিয়া আমি প্রতাপগড়র বেগুনি যেতা আছি, আন্দোলনকারী আমার বাচ্চুদা অইয়া গেলগা, পর্বত অইয়া গেলগা, আর এখন আমার অনেক আন্দোলনকারী অইয়া গেলগা। তানুরকা বুলিয়া আমি কিতা আর করে পারেছি। এবং আর এখন আমার বয়োজ্যেষ্ঠ আমার গোপেন কাকা, যে গিরকগই শহীদ সুদেষ্ণার ডেড বডিগ আইডেন্টিফাই করানির বুলিয়া মণিরাজ সিংহ, গোপেন্দ্র কুমার সিংহ, ব্রজগোপাল দাসী, আমার প্রতাপগড়ে শ্রাদ্ধ কর্ম করতে গোপেন কাকা আছিল, অনেক অবদান আছে। এতাও তো অইয়া গেলগা। তাহলে আমি দেনার মতো কিত্তা নেই। আমি তাহলে শ্রদ্ধা জানানির বুলিয়া এই গীতা মহাযজ্ঞ আয়োজন করেছি। এই মহাযজ্ঞ আমি প্রতাপগড়বাসী, আমি নিয়ামপারা হারৌ অইলাং। আজি আমার প্রতাপগড়র হাব্বি ফামে ফামে সুদেষ্ণার গীতা যজ্ঞ হাব্বি সামিল অইলা। নিয়ামপারা ভাবভঙ্গিভাবে যজ্ঞ চলে যারগা। আজি কাটাবাড়ি গাঙে যে পরিবেশহান, এ পরিবেশ এহান ইতিহাসর পাতাত থাই। আজি আমার নিগন্ধিয়া পাতায় আমার বাপে আরো শ্রদ্ধা করিয়া আইলা। শহীদ সুদেষ্ণা এবং গীতা যজ্ঞ তানুর চরণে আমি কোটি কোটি ভক্তি কাত করিয়া শহীদ সুদেষ্ণার পরিবারর তরফেত্ত, আন্দোলনকারীর তরফেত্ত, সমগ্র বিষ্ণুপ্রিয়া মণিপুরী কাটাবাড়িবাসীর আজিকার যে বর্তমান আমি ধন্যবাদ এবং ভক্তি কাত করি। আজিকার দিনে আমার এপেইত উপস্থিত আছে শহীদ সুদেষ্ণার জিলক, বড় জেঠিগ, আমার কন্যাকালীত্ত আছে, আমার দিদি গিথানক এপেইত উপস্থিত আছে। দিদি এখনো বাইরে যায়, সুদেষ্ণার মালক নেই, মালক বইয়া পরিবারে এই সুদেষ্ণা আমার দিদি গিথানক। যেদিন করেছে দিন তো আমার লগে আছে, এবং বিয়া থাইতো। দিদি আছে, আমি সুদেষ্ণা আছি, আগর ইহারা। তৎসঙ্গে দিদি আমরা হারৌ অইয়া অধিকার দিনে ভাষা আন্দোলনের নেতৃত্ব দিছিল আমার কুলচন্দ্র দাদাগিরক। তার ঘরে মি গেছিলুগা, আহে নারের, আমার লগে বহে নারের, আহিত পানি বেলিয়া কাঁদের। আমি তারে উপস্থিত করানি মনিয়া মাতলাং। কুলচন্দ্র দাদা আমি কি করে মাতলাং, যেগর নেতৃত্বে আস্তা প্রতাপগড় উঠিয়া আসিল, তা কুলচন্দ্র দাদাকে মাথা নেই। দাদাগিরকরে আমি 15 তারিখে আমার ঘরে যে সাধুয়া নিয়ে উপস্থিত করার চেষ্টা নিয়ে আসলাম। ওদিকে তাকে মাথা নিয়ে আমি পুরো হিমপাড়ার নাই তো 10 দিন বার চেষ্টা করতে হয়। আয়া উচিত হইয়া। বলে না, আর কি খবর না। কিন্তু যেতাই জীবন দান করিয়া কুলচন্দ্র দাকে সে আমি জাত এহান প্রতিষ্ঠা করব। আজিকার দিনে আমার মুঙহানাত উপস্থিত হইলে আমার সুবল দা, দাদা খানি। অধিকার দিনের আন্দোলনের নেতা অনিল রাজকুমার, বাচ্চুদা, সুবল, বেঙ্গদা, আমার বেটাইরা, পঞ্চপাণ্ডব, সারা নেস্তা সমাজটা রক্তপাত করেছিল, দাদাগিরক আজি। অনুমান করে দাদা, আমি আর যেটা দিন কাটাছিলাম, সেটা আমি নিশ্চয় হরে কৃষ্ণ, হরে কৃষ্ণ। আমি প্রতাপগড়বাসীর তরফে যেতাই জীবন দান করিয়া ভাষাহানরে প্রতিষ্ঠা করে। আজিকার দিনে আমার বিশ্ববিদ্যালয় দিতে একটু পারা। হরে কৃষ্ণ। আজি আমার মাঝে যেতা কাটাবাড়িবাসী সুদেষ্ণপাশে আজি মাতের, গীতা যজ্ঞ না করলিস তে, মোরা করে মরাই যাবস, গীতা যজ্ঞ লগে লগে, এতা মানে মোরা গুয়াহাটি প্রেসিডেন্ট ফিরিয়া আনিয়া, বিলবাড়িত মরাই লাগা। প্রভু নেই, আমার পারে আর প্রভু আছে। আমি ফল পেলাম। তাই আমি খালি কি বলবো, তার কারণে আমার যে উদ্দেশ্য, আমি খালি আর মাতানি লাগে। তবে মি বাট্টি করানি না, তের মধ্যে কি বাট্টি করে ফুরালে? বিগল করানি তোর মধ্যে বিগল করে ফুরালে। তবে মি বাট্টি করানি না, যাবি কিয়া বললে, মি একসাথে অধ্যায় আমার করে দেবে, বাট্টি। লাইনে লাইনে বলতেও, মোর গুরু ভাইও, সঙ্গে কথা আর মাতলো, তাতে গুরুদেবর কৃপা আছে, ও হাত তালে দিলাম। হরে কৃষ্ণ, হরে কৃষ্ণ। কে কাউকে মোর গুরুদেব না, ওই করে না, সাবি দিয়া। আইনি কাউকে তার বাপ তোমার বিরোধা কারবারে তো ওই আমি জানি খোলা। আজি মি গুরুদেব বলি না, আসুক করলো মোর গুরু ভাই। দাদা, মি জীবনে কিতা না সব করে কিতা বলো না উঠে। মি যদি মোর গুরুদেব সত্য ইয়া থাকে, তে কাটা বাড়িতে কিতা পাঠ করতে হইল। হরি বল, হরি বল, হরি বল। মোর গুরু ভাই মোর জীবনে কিতা না সব করে কাটা বাড়িতে হইল। এমন ভাবে দিল। না সব হবে। গুরুদেব কিতা ছাড়া কিতা না। তাই বৈষ্ণব দিকে আমি বুঝানোর দিকে আমি খেয়াল করো নি আনতে। পাঠান নিয়ে একসাথে লম করে দিয়ে আজি পুল্লা দিন। জীবনে না দেখো। না দেখ। কেন হবা? হায়। ব্রহ্মবিদ্যায়াং যোগশাস্ত্রে শ্রীকৃষ্ণার্জুন সংবাদে গুণত্রয় বিভাগ যোগ নাম চতুর্দশ অধ্যায়ে ভগবান উবাচ, পরং ভূয়ঃ প্রবক্ষ্যামি জ্ঞানানাং জ্ঞানমুত্তমং যজ্জ্ঞাত্বা মুনয়ঃ সর্বে পরাং সিদ্ধিং প্রগতাঃ। ইদং জ্ঞানমুপস্থিতং মম সাধর্ম্যমাগতাঃ সর্বেঽপি মুক্তয়ঃ সম্ভবন্তি যাঃ তাসাং ব্রহ্ম মহদ্যোনিরহং বীজঃ প্রদোপিতঃ। সত্ত্বং রজস্তম ইতি গুণাঃ প্রকৃতিসম্ভবাঃ। নিবসন্তি মহাবাহো দেহে দেহিনামব্যয়ঃ। তত্র সত্ত্বং নির্মলত্বাৎ প্রকাশকমনাময়ম্। সুখসঙ্গেন বধ্নাতি জ্ঞানজং সঙ্গেন চানঘ। রজো রাগাত্মকং বিদ্ধি তৃষ্ণাসঙ্গসমুদ্ভবম্। তন্নিবধ্নতি কৌন্তেয় কর্মসঙ্গেন দেহিনাম্। তমসো জ্ঞানং বিদ্ধি মোহং সর্বদেহিনাম্। প্রমাদালস্য নিদ্রাভিস্তান্নিবধ্নতি ভারত। সত্ত্বং সুখে সঞ্জয়তি রজঃ কর্মণি ভারত। জ্ঞানমাবৃত্য তু তমঃ প্রমাদে সঞ্জয়ত্युत। রজস্তমশ্চাভিভূয় সত্ত্বং ভবতি ভারত। রজঃ সত্ত্বং তমশ্চৈব তমঃ সত্ত্বং রজস্তথা। সর্বদ্বারেষু দেহেऽস্মিन् প্রকাশ উপজায়তে। জ্ঞানং যদা তদা বিদ্যাৎ বিপরীতং সত্ত্বমুচ্যতে। তস্মাদুত্তমবিদ্যাং লোকমিমাং প্রপদ্যতে। রজসি প্রলয়ো গত্বা কর্মসঙ্গীষু জায়তে। তথা প্রলীনস্তমসি মূঢ়যোনিষু জায়তে। কর্মণঃ সুকৃতস্যাহুঃ সাত্ত্বিকং নির্মলং ফলম্। রজস্তথা ফলং দুঃখম্ অজ্ঞানং তমোজং ফলম্। সত্ত্বাৎ সঞ্জায়তে জ্ঞানং রজসো লোভ এব চ। প্রমাদমোহৌ তমসো ভবতীতি অজ্ঞানমেব। ঊর্ধ্বং গচ্ছতি সত্ত্বস্তথা মধ্যে তিষ্ঠতি রাজসঃ। জঘন্যং গুণনিকৃষ্টং গচ্ছতি তমসঃ। নান্যং গুণেভ্যঃ ক্রুরতরং যদা দৃष्ट्বা ন মুচ্যতে। গুণেভ্যশ্চ পরং বেত্তি মর্মায় স্বয়ং গচ্ছতি। গুণাকারযুক্তং দেহী দেহসম্ভবান্। জন্মমৃত্যুজরাদুঃখৈর্মৃতমশ্নুতে। অর্জুন উবাচ, ত্রৈর্গুণৈরস্মিন্ গুণাবতারতীর্ণো ভবতি প্রভো। গুণাবর্ততে। শ্রীভগবান উবাচ, প্রকাশঞ্চ প্রবৃত্তিঞ্চ মোহমেব চ পাণ্ডব। ন দ্বেষ্টি সমপবৃত্তানি ন নিবৃত্তানি কাঙ্ক্ষতি। উদাসীনবদাসীনো গুণৈর্গুণৈর্ন বিলিপ্যতে। গুণা বর্তন্ত ইত্যেবং যোঽবতিষ্ঠতি নেঙ্গতে। সমসুখদুঃখস্বাস্থ্যং সমোষ্ণোষ্ণকাঞ্চনঃ। তুল্যপ্রিয়াপ্রিয়ো ধীরস্তত্র বিন্দাসংস্নুতে। মানাপমানয়োস্তুল্যস্তুল্যঃ মিত্রাধিপত্যয়ঃ। সর্বারম্ভপরিত্যাগী গুণাতীতঃ স উচ্যতে। মাং চ যো বিজানাতি ভক্তিযোগেন সততম্। স গুণান্ সমতীতান্যেতান্ ব্রহ্মভূয়ায় কল্পতে। ব্রহ্মণো হি প্রতিষ্ঠানম্ কৃষ্ণ কৃষ্ণ হরে কৃষ্ণ, হরে কৃষ্ণ। এবাকা গিরিগিথানি কয়টা বাজেরতা? হ্যাঁ? আমার তাতে, হায়, ওয়াল লম করিয়া নাই। মিতে লম করলু নাই পাঠা। এই ব্যাখ্যা লাইন আহান লম করি। হ্যাঁ? আর য়ারিহান দেউরি, পাঠ করলু শ্লোক এহানিতে য়ারিহানতে দিতু না। মানে কামহান লম অইলারে, এবাকা উঠানি। আর কয়টা বাজে? 1টা বাজে। বৈষ্ণব গিরিগিথানি, শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থ এহান আসলে বিজ্ঞানহান। এহান ধবল লেরিকহান নাগই, এহান ভুল করতাঙাই। এহান মহাভারতহান নাগই, রামায়ণহান নাগই। এহানরে ধবল লেরিকহান বুলতে মারাত্মক ভুল। অইলাই ওয়ানা জিজ্ঞা। রামায়ণহান ধর্মীয় লেরিকহান। মহাভারতহান য়ারির লেরিকহান, গীতাহান। আপানো বদনর কথা না, অথ শ্রীমদ্ভগবদ্গীতা উপনিষৎসু। কারিক হারপে গীতা বুলে না। এহানরে কুনগই যদি ধর্মীয় গ্রন্থ মহাভারতহান বুলতারা ভুলে পরিপূর্ণ। এহান ধর্মীয় গ্রন্থ মহাভারতহান নাই। মহাভারতের শান্তি পর্বে আছে হাইয়া। রামায়ণহান নাগই এহান। পইলাই খানিক হারপেই। অথ শ্রীমদ্ভগবদ্গীতা উপনিষৎসু ব্রহ্মবিদ্যায়াং যোগশাস্ত্রে শ্রীকৃষ্ণার্জুন সংবাদে। আলাদা করিল তাহা বিলেরিকে। হুঁশিয়ার, গীতাত আয়া কুনগই যদি গুয়াসাপতারা, মরতারাই ছাড়া য়ারি নেই। এহান মহাভারতহান নাগই, গুয়াসাপিয়া বেল বিলিতারা লেরিক ওয়ালে হান নাগই। সিংহয় সাদার প্যাকেট কুনগো পকেটে থাইলে চালাক করে বেলেইগা। এহান সাদার প্যাকেট পকেটে ভরিয়া হুনতারা লেরিকহান নাগই। কাঁচা করে মাতে দৌড়িতা। অন্যান্য লেরিকর বেলায় খবর আছে, খানিহান মাপ আছে, মাপ করেরগো নাগই। গীতাহান কারো মাপ করেরহান নাগই, খবর আছে। সিকদাহান দিতারা কারবারহান, সিকদাহান নাতলেও খবর আছে। গিরিগিথানি রামায়ণ পাঠ করলে সিকদা নাতলেও ইয়া করে, কিন্তু ডাটয়া সিকদাহান দেই বুলেরগো। খালি মাতের ব্যাক বিকারে আনসা, কিতা বুলেরতা? অথ শ্রীমৎ, শ্রীমৎ মানে পৃথিবীর কোন লেরিকর মশানা শ্রীমৎ লেখা নেই। গিরিগিথানি শ্রীমৎ বুলতারা লেরিক দুহান। মহাভারতহানর আগে শ্রী মহাভারত আছে তা, শ্রীমৎ নেই। 14 শাস্ত্র, 18 পুরাণ, বেদ বেদান্ত যত লেরিক আছে, তা কুনগর গোসানাত শ্রীমৎ শব্দগ নেই। যেসাদে আমার নামসাগো হাবিরাং নেই, উসাদে শ্রীমৎ এগো হাবিরাং নেই। ওয়ালা আমার নামসাগো যেসাদে আছে, পিতলে গম নেই। আমার নামসাগো শ্রীশ্রীগো বুলিয়া, তা নামসাগো না বুলিয়া। আমার নামসাগো নাং নামসা নাগো। আমার এগো শ্রীশ্রীগো। শ্রীশ্রীগো ছাড়া তি পিদে নারো। আমার তাতে কোনো ওই গক্ক অনুকূল ঠাকুর এই ফুটা হলে মাঠে বাইরে। ওয়াল্ল শ্রীমৎ, শ্রী শব্দগো, মৎ শব্দগো, বাক্কা ডাঙর আছে য়ারিহান। আক মানে আকগরে মহারাজ না বুলতারা। রামদেবজি মহারাজ, হাব্বিও ব্যায়াম করতারা, হাতে হাব্বিরও মহারাজ বুলে খানাই। আকগরে ভারতবর্ষে কিতা বুলতারা, যত ব্যায়াম করতারা তার মাঝে রামদেবজি মহারাজ। তাহলে হাব্বি রামদেবজি মহারাজও খাবে না। মহারাজ শব্দ হাবির লগে না লাগে। শ্রীল ভুবনেশ্বর সাধু ঠাকুর। গিরিগিথানি তালি বসে সরে শিকার লো লাগে হেতা হে হায়। হান্না ফারু হইতে কিতার বারো শ্রীল আগো লাগিলা তা। হাব্বিগো শ্রীল মাইতারা। শ্রীল মানস সিংহ। ওই তো এটা। না, ওয়ালো শ্রীমৎ আলাদা। শ্রী শব্দ শ্রীমৎ আলাদা। পৃথিবীতে দুহান লেরিক, আহানর নাং শ্রীমদ্ভাগবত, আরাকহানর নাং শ্রীমদ্ভগবদ্গীতা। ভাগবত মানে তাই প্রভুর মূর্তিগ। প্রভুর মূর্তিগ আর তার নাং ভাগবত। ভাগবতের দ্বাদশ স্কন্ধ, ভাগবতে প্রভুর দ্বাদশ স্কন্ধর বডিগ। এ বডি এগর ভিতরে প্রভুর মেইথংহান অইলতাই দশম অধ্যায়, মুকসিহান অইলতাই রাস পঞ্চাধ্যায়। ওয়ালা আমার মানু তাও আহিতারা। আমার মানুর বচনে কঠিন ইয়ারি উনি। কিয়া বুলে আমি রাস্তা আছে এটা। এসা হাজা আহিতা হালিকা। ঝুলনর দিনে আহিতাঙাই, রাসহান চেইতাঙাই। পূর্ণিমার দিনে আহিতাঙাই, রাসহান চেইতাঙাই। ভগবান শ্রীকৃষ্ণই আহেসেতা জীবনে আক্ষুরুম কুম্পে রাধারানীর লগে রাসহান নাচেসে উপরে। কিয়া? এমন কথা আর না কই। ভগবান শ্রীকৃষ্ণর মুকসিহান চারিহান অধ্যায়র ভিতরে মুকসিদে। রাস পঞ্চাধ্যায়ী ভাগবতের দশম স্কন্ধের 29 নম্বর অধ্যায়েত্ত 33 নম্বর অধ্যায় পেয়া ভগবানর রাসলীলাহান এবং ওয়ান মুকসিয়া। প্রথম অধ্যায়, দ্বিতীয় অধ্যায় তার চরণহানি, তৃতীয় অধ্যায়, চতুর্থ অধ্যায় তার উরদগি। এসাদে আইতে আইতে দশম স্কন্ধে পবিত্র মেইথংহান, ওপেন মাঝে মেইথংহানর মুকসিহান তাই রাসলীলা। তুমি তরু আমি লতা, তোমায় আমায় নাই গো সারা। চেকটা হাত ভীমে মাতে হেতা না যুধিষ্ঠিরে মাতে হেতা। 33 কোটি দেবতা দুর্বাসায় এসাদে মাতে হিলতা, কোন লেরিকহানাত, কোন পাতাহানাত, কোন পণ্ডিতগই, কোন বিদ্বানগই, ব্রজগোপে মাতেসি কথাহান মাতে হিলতা, কোনো 14 শাস্ত্র গীতাহানাতও নেই। আমি যে গীতাহান পাকরিয়ার এহান ব্রজগোপীর চরণ ধূলি পানার কাপ গীতাহান। অনাদির আদি গোবিন্দ শ্রীকৃষ্ণের রাসলীলাতে ব্রজগোপীয়ে চুয়া চন্দন অইতাম যদি, এলাতে নৌ পারুরি খারাপ না প্রিয়। আহান দুহান পারুরি ভালো। চুয়া চন্দন অইতাম যদি অঙ্গেতে মাখিতাম। এতা এলা অর্জুনে বুঝতইগো, না যুধিষ্ঠিরে বুঝতইগো, না ভীষ্মদেবই বুঝতইগো। প্রভু, মি যদি চুয়া চন্দন অইলুইস, তে তোর দেহগত লেপিয়া থাইলুইস। কি আমারে বেলিয়া অন্তর্ধ্যানে কুরাং যারগা। নারীর বেদন বুঝিবে তখন বনমালী গো। এ জনমে তুমি নারীর বেদন বুঝিতে পারিবে না। আর এক জনমান আর রাধায় জনম অইসগা। যেদিন জটিলাই কুটিলাই খেত করতাইবে, জটিলার বাকুড়ি, কুটিলার বাকুড়ির হাদিগো তোর লগে মিলা দাউরি। উহার বুঝতেই দিন, উহার হারপেইতে। থিতেই মে বাঁশিগো বাজিয়া দাহর। আই মিতে আইতে জটিলার বাকুড়ি, কুটিলার বাকুড়ি। এরে ভজন এহান তাই একমাত্র ভাগবতে দেসে হান, এহানেই শ্রেষ্ঠ হান। গিরিগিথানি এরে এরা পৌনিরকা গীতা পাঠ শুনানি লাগে। গীতা পাঠে এনে কিতা বুলে, আজিকার মোরে বেলা দেসি হানতে মে নিয়াম পারা কঠিন গুণত্রয় বিভাগ যুগ বুল্লা হানতে। আমার মানু এতা কয় প্রকার? তিন প্রকার। শ্লোকে আমি পাকল পেই। মানুষ কয় প্রকার? তিন প্রকার। পারলেতে শুকনাহিনী কুলে কুড়া দোলাহান আসি। মানুষ কয় প্রকার? শুকনাহিনী তারা রাখতা আসি। কুপাংহান না দাঁড়িয়ে, যে খানা ফুয়াত বুলে দাঁত না দাঁড়িয়ে তারা তাও আসি। কুন্তা বুলে উঠিয়াও দাঁত না দাঁড়িয়ে গুয়া খেয়ে রাখতা, ও তো মানু নাই। মানুষ কয় প্রকার? ঘুমেত্ত উঠিয়াও দাঁত দাঁড়িয়ে না দাঁড়িয়ে গুয়া খেয়ে রাখতাও আসি। চুলগো না কাপিয়া, না হিনেয়া আট্টা রাখতাও আসি। উতা বারো পথে বইলা করি হুদ্দার লেকচার মারতা রাখতাও আসি। আটটাই বারো দেখলে তো আমার ঘরে টাইলস এতা আছে, হবা তাক বেঙ্গালুরু তানে উতা। ও, তোমার উতা দেখিস না, আমার উতা গুজরাটে তা। ও, আমার সঙ্গে হইতে হারিয়ে মানে 50,000 দিয়া পাঠি। এতা লোকটা বুঝেছি। মানুষ কয় প্রকার? উগো দৌড়িয়া না বুঝেন। ও হিনা হুনা কিতাতে হাবিতা করেন তা না, কিন্তু তা মাতের আর কি আর? আমার সৌবর বহক উগই আনেসে সুফা সিটুয়ান। করিল কাম নেই, ইলাতে উতা কিতা লাগতা আসি। আর এক তাতে কুন্তা? রাধা মাধব সেবাশ্রম কমলপুরে মি যাউরিগা, উতা গরটাইও দেহে না তারা। ইমে আমার দাদা আছে সুশীল দা আমার। এতা রাধা মাধব এতা, আমার মাধব দার মাধব, এতারে বারো কিতা আছি। এতা বারো ইমে রাধা মাধব রূপে গেলে কাম দুম নেই, বেতন পয়সা এতাও না গই। পকেটর পয়সা মানে মাগ করিয়া। আজিকালি এই কোনা দা আছে, তা আকো দহিনা পয়সা ইগো না গই। সময়হান মাগ করিয়া হুনিল মাই হুনিয়া লমিতে বেলিয়া দিতাইগা। এতার দলাহান আসি, এতাতে কিতা বুলে প্রভুর নাম মানুলে ফালিয়া দিতা। কাটাবাড়িতে এতার দলাহান আসি, কুন্তা বাতনহান দিলে দিতারাগা। উতারে বারো হুতাই মাতারাহান কাম ধুম দেই হতে বাতনহান দিলে সুতারা। চন্দ্রমোহনে এলা দিলে প্রেমে অমিতারা। জমিদারে পয়সা অনেকে দান করে দে বেলা যে দিতারাগা তারা আয়করা দলাহান আছি। প্রভুয়ে মাতেরতা তারে সত্যগুণী বুলে তা। এরে ইকাতে মরে এরে হেলা। শ্লোকহানলো যে এর মাতুরি, আমি আমার কাটাবাড়িরে আসি মানু তার ইয়ারি, নালিবাড়ি কাটাবাড়ি। রাজার ঘর মাঝে যেতা আসি, কাদান ভাগ্য হুনিয়া নাইতারা আকতা আসি, আইতারা আকতা আসি, অঙ্ক করতারা আকতা আসি। পুরা কই মাততারা তাই এখন বারো সই সুদেষ্ণা বুলি হাত বিশ্বজিৎ কাশিও করেছি। এহান মাতে এলপি স্কুলে ভাষাহান চলতইগো। কতি করি কাম না পেয়া ফেসবুকে লেখতারা তা। মানুষ গিরক তোমার গীতা যজ্ঞ লেখলে গভর্নমেন্টে স্কিম দেরতা। তাতে হেনার স্কিমর লগে কি সম্পর্ক? করিল কাম না পেয়া এখন বারো গীতা যজ্ঞ বুলিয়া আলা কাটে। এরে তিন প্রকার মানু। প্রভুয়ে মাতেরতা, এরে তিন প্রকার মানু এতা সত্য যুগেও থাইতাইতা, ত্রেতা যুগেও থাইতাইতা, দ্বাপর যুগেও থাইতাইতা, আজিও আছি, কালিও আছি, জন্মে জন্মে থাইতাইতা। অতএব এতার মাঝে তি কোন পথগ ধরানি মনারতা? কুঙ্গ? বুলে গিরি গিথানি বিয়ান তো উঠিয়া বিড়ি পে না পিলে নমরতা নার, গুয়াক চাবা নাহিলে নার বুলি আকতা আসিতা হে। চা কাপ নাহিলে নার, কতি সমস্যা করে হিলা। পয়লা উঠিয়াও চা কাপ খিলা, চা কাপ পিয়া দিয়া চা কাপ খেনু মাইতে তুকতালো গুয়াক চাবা নাহিলে তে মতা নাও। বারো তুকতার গুয়াক চার লগে বিড়ি আগো হলে তে মতা দুয়ার জানা হানু বা ছড়া জানা হানু মতা পরিষ্কার হইতে কতি সমস্যা পড়ে। এরে সমস্যা আনাত পড়েছে তাই বারো, ডাক্তারে বারো তারে কতি মানা করে দিতে বেয়ক গো, তি এসাদে করোনা রয়ে হসপিটালে হতা নাই। রাধে রাধে, রাধে রাধে, রাধে। আই কাটাবারে যত রূপা কামাসো নাই আই। দে সাদা খেই, বিড়ি আগ ল। যত তি ঝামেলা করতেই মাহি, ডাক্তারগো ইঞ্জেকশনগো রেডি করে যমরাজাই বিধার বুলতারা হন, ডাক্তারে বিধিতারা হান নাই। কুন্তা কুন্তা বিধা গেই তারা। গিরিগিথানি আসলে রে তি ঝামেলাহান করো, তাহে তো দেহগত। হাই ঝামেলাহানর মাধ্যমে যমরাজা ডাক্তার রূপে আয়া মাতেরতা একবার সেলাইন দিয়া তোমারে টাঙ্গাইয়া রাখমু আও গুঙ্গুরো। বৈষ্ণব নাই আর তুমি চন্দ্রমোহনের গান শুনো না, তাইলে গুঙ্গুরে আও টাঙ্গিয়া থাকো। কিন্তু আমার ইশালপা ডাকুলার নাম বাবক, পুনর বাবক, এটা আবার অসিয়ার দেখিয়া আমি গুঙ্গুরে লাজি টাঙাইগা বুলিয়া, জনমে হান মে কীর্তন মাপু গইয়া, আমার নবদ্বীপে গান মারা নাই, মরিয়া গেলগা। গিরিগিথানি হাইয়া না, না গই হাই। নবদ্বীপে গার বয়সীতা মরিয়া হদিলার, নবদ্বীপে গাই তার গৃহিণীগর কর্ম কল দিন আর আমারে মাতেরতা 100 বছর লালইয়া খৌরি বান্দারা আর খালি ফাত খেই। কিয়া? ওরে নামের গুণে ইঞ্জেকশন বাঁচিল, নামের গুণে হসপিটাল বাঁচিল, নামের গুণে নেশা না করলো, নামের গুণে খারাপ চিন্তা না করলো, নামের গুণে দেহ ঠিক হইলাতে। প্রেশার শব্দের অর্থ কি? মানসিক অশান্তি। 60 বছর পেয়া বহকগরে শাসন করতো, পুতকগরে শাসন করতো, মাল্টিপে না দিত, পড়তে থাইতো, উনানতে বহক হুই মাতে দিতে, কাম দুম দেই মানু মরাং পানাস। হাই না গই হান। না মরে না গই হান, নইলে না গই হান বলে। আমার হৌরকু ওতে একাদশী হান বলে, মরিং বলে। পারা না হান সময় মতো না করলেতে। মোরে কোনোদিন আহান গালিয়া আহান দের না গই, তার তাতা উঠিয়া দৌড় সেবা করিয়া হদিয়া। একাদশী করিয়া প্রভুর নাম আনজার গাতে হেসে মুহান অনাচার হইয়া গেলে মানে কিতা বুলতাই? তোর কারণে তোর বহক ঠিক হইতে বাধ্য। আরে মলের খানে হান না, মোর আগে মনে হান বেলা দেছি। এটারে মাততারা সত্য, রজ, তম। তমগুণী মানে পশুর স্বভাব। মানুষ কয় প্রকার? তিন প্রকার। পশু জাতীয় মানুষ, রাক্ষস জাতীয় মানুষ, দেবতা জাতীয় মানুষ, মানুষ তিন প্রকার। গিরিগিথানি মি কিন্তু মল্লের ইখান না কই, মোরা উহান বেলা দে বেলা ইতা। সত্য রজ তম বলে, তম মানে যে বেশি ঘুমায়, 8টা পর্যন্ত যে ঘুমায়, ঘুমানির পরে উঠিয়া হদিয়া বারো হুদ্দা চিন্তা, বিভিন্ন ব্যাপারে। মইসে গো আস্তা দিনে হান চাবের ওই মে গুঞ্জেও চাবিং বুলে। উসাদে স্বভাব আহালো থাই থাই। তার গিরিগিথানি কারেও না মাতরি মিলের ইখানে মাতেছে তা। ওই চাপতে থাই তৈও। উঠিয়াও চাবানি আস্তা দিনান। ওয়ালো আসামর মানু তারে ইন্ডিয়ার মানু ছাগল উতার। অতিরিক্ত গুয়া চাবানি আর। আসামর মানু তারা আমারে বারার মানুরে, হৌবারার মানু ছাগল উতারা। হুদ্দা চাবিয়া থাইতারা। এহানারে মাতেতা তমগুণী। গিরিগিথানি তমগুণীর দৌগইল তাই মহাদেব বাবা। তাই বুলিয়া মহাদেব বাবা সত্য রজ তমগুণের ঊর্ধ্বে। মহাদেব বাবারে ডিপার্টমেন্ট বাটে দিলা তারা সত্ত্ব রজ তমগুণী শাসন করানির দায়িত্বহান। ব্রহ্মায়ও নারতই, কারণ সত্ত্ব রজ তমগুণীতা না সহসিদার পিতারা দিন আহান মাঠে পাইতারা গনা। এগর শাসন এহান মহাদেব বাবার বেললতা কিয়া বুললে, যদি বিপদে পড়ে নান্দি বিন্দিরেলো বারইতই বুলিয়া এগরে দিলতা দেই, মার্ডার ডিপার্টমেন্টে মহাদেব। সৃষ্টিকর্তা ব্রহ্মা, রক্ষাকর্তা বিষ্ণু, মার্ডার কর্তা মহাদেব বুলাহাতে মহাদেব বাবারে দিলাম। মহাদেব বাবার বিচার ওয়ালাতে তেরে বেরে করলে নান্দি বিন্দি আসি ব্যাপারহান। ওয়ালা তমগুণী তারে মাতলতা, হেই, মহাদেব বাবা, তি তমগুণী ডিপার্টমেন্ট ও নেগা বুলে, তমগুণী এতা বারো কতি সিংহ হইতা। এমন এক ডিপার্টমেন্ট পাইলাম, গাঞ্জা খাওয়া এলাও। কারণ আমার তো ওতে গাঞ্জা পেরগো। খাতে ওতে মহাদেব বাবাই গাঞ্জা পেরবাইতে তিও বিষ খা। সমুদ্র মন্থনে মহাদেব বাবাই বিষ খাছিলাতে, মহাদেব বাবাই গাঞ্জা পেরবাইতে হাই বুলর, বিষ খাছে না বুলর। তাহলে গাঞ্জা খাওয়ার লগে লগে একটু বিষ খাইয়া দেখাও। মহাদেব বাবার আকতা খাছে তা ধরহর, দুইতা খাছে তা না ধরহর। মরণহান আহের উপে মহাদেব বাবার য়ারি না হুনর। বারো ভজনহান খানি পারে, আমারে তে কিয়া দুষ ধরাইতা, মহাদেব বাবাই গাঞ্জা পেরছে। গিরিগিথানি কতি লীলাহান সারি। আচ্ছা, সত্ত্ব রজ তমগুণী এহানাত মাতেছেহা, মানুষ জন্মসূত্রে তমগুণী। কারণ মানু এগো জরম অইয়া হদিয়া শৌগ নাই। শৌ এগো আনিকা কিতা, হবাতা কিতা, কিত্তাও হার না পার। ওহানাত্ত যদি সাধু সঙ্গ যদি না করর, সৎসঙ্গ যদি না করর, ওয়ালত চৈতন্য ভাগবত সংঘ সমাজর বুকখানাত আমি ভাগবত যজ্ঞগ করলাংতা কি কারণে? হিন্দু জাতিহান শেষ অনার পথে গেছিগা। গীতাহান হার না পিতারা। গীতাহান কিসাদে হুনানিহান হার না পাস। গীতাহান কি জিনিসহান আছে হার না পিতারা। জাতিহান জিংতা অইতারাতা ধর্মহান ঠিক থাইলে। আজি বিষ্ণুপ্রিয়া মণিপুরী জাতিহান ধ্বংস নাইলাতা কি কারণে? মণিপুরেত্ত ধর্মহান লেপুইয়া লালইলার। নাইলে আমি হাঙ্কাত লমইয়া যারগাগো। ভাগ্যচন্দ্র মহারাজ কতিহান পাওয়ারফুল মানু আছিলগো, মাতেছেতা মণিপুর রাজ্যে যদি কোনোগো থানা মনারাই, উতাইলে গৌর ধর্ম য়াকরলে থাইতারাই, নাইলে না। উবা ভারী আনি কাল্লগো। উগর বংশধর আমি না। অনেকগই মাততারা ভাগ্যচন্দ্র মহারাজারে খাইগো বুলতারা। খাইর মাঝে আঠুরিগো লোকে আসিগো। শাণ্ডিল্য গোত্রীয়। আত্রেয় লোকে তা ভাগ্যচন্দ্র বংশ। মিতে ইতিহাস হবা করে পাকরুরি। ভাগ্যচন্দ্র খাইগো নাগই। খাইয়া আমি কোনো আলাদা নেই। আমারতা ভাষাহান এদিক সেদিক অইতে পারে, বংশহানতে আকহান না। মৈরাং কিতা তানুরাং নেই থাং আত্রেয় গোত্র খাইরাং। উরে চূড়াচাঁদ বুলতারা প্রফেসর উগতে আত্রেয় গোত্র নাই। মোর গররগো, মৈরাং লোকেই। মধুবৈল্য গোত্রীয় তানুরাং নেই তা আর কে ধরেন্দ্র সিং। রাধামোহন সিং আসি যেতা আসি মধুবৈল্য গোত্রীয়, উতা থেকে বিষ্ণুপ্রিয়ার নেই থাক। আমারতা খুমেল মৈরাং আঙং লুয়াং মাঙাং নিংথৌজা কয়েং খুলাকপা সাতহান বংশ, সাতহান ল্যান্ড। তাইলে ভাগ্যচন্দ্ররে আমি ট্রাইবেলগো বুলতৌতা কিয়া? ট্রাইবেলগই কিতা রাসলীলা করলো থাক। ট্রাইব, আমি তা সে তাঙাই থাকে ভাগ্যচন্দ্র মহারাজা। ভাগ্যচন্দ্র মহারাজা যদি মণিপুরর রাজাগো 18 শতাব্দীতে নাইলইস, হিন্দু আগো মণিপুরে না থাইলইস। কারণ যে রাষ্ট্রগর নেতাগো ধার্মিকগো রাষ্ট্রগো জিংতার গিরিগিথানি। মি এতা পাকরেসুগো মনহান দিয়া। আজি ভাগ্যচন্দ্র মহারাজায় যদি ভারতবর্ষে, যদি ভাগ্যচন্দ্র রাজাগো নাইলইস, বিষ্ণুপ্রিয়া মণিপুরে কোনো খ্রিস্টান আহিতা, বিষ্ণুপ্রিয়া মণিপুরে কোনো আহোম লোকে আহিতা, কোনো জাত আহিতা, কোনো ধর্ম আহিতা নেই। তার প্রমাণহান ভাগ্যচন্দ্র মহারাজায় ধর্মহানাত্ত এদিক সেদিক অইলে বাড়িয়া মারতো বুলিয়া আস্তা ধর্মহান লেপ করলার। আজি আমারাং বিধর্মী নেই। আমারাং বিধর্মী নেই, এর কারণহান কিহান? ধর্ম চেতনালো জাতহান করলার। জাত পরে কুরানি ইলা, নিজর ধর্মহান রক্ষা করানিকা। এহান কি প্রতাপ করে আমি করে নারিয়ারতা? আমার যুবক এতারে আমি গীতা জ্ঞান দিয়া নারিয়ারতা। গীতা জ্ঞান নাতলে কিহান অইতাই? আজি আমি সমাজহান মহা বিপদে আছি। সগোত্র বিবাহ, ব্রাহ্মণ বিবাহ, বেজাতি বিবাহ, এতা হাব্বিতি বাড়িয়া কিলিয়া ঠিক করে নারতে, সৌগরে ধর্ম হিকা। বাবা, তোর ইমা বাবাই তোরে জন্ম দেইতা জ্ঞাতি করানিকা, লোকে জ্ঞাতি বংশ চিনানিকা, বংশর মানু আগো বৈষ্ণব অইলে বংশহান উদ্ধার অইতারা তা হিকিতে নাই। আজি সগর বংশ বুলতারা বংশহানাত ভগীরথ যদি জন্ম নাইলইস, মণিপুরে যদি ভাগ্যচন্দ্র নাইলইস, আজি কাটাবাড়ি বয়েসি সমাজ এহান পেইলাং অইস্তা। সগর বংশ বুলতারা উহানাত ভরত, ভগীরথ বুলতারাগো জরম অইল আর বংশহানাত রামচন্দ্র জরম অইলতা নাই। ভগীরথ যদি ভারতবর্ষে নাইলইস, গঙ্গারে যদি পৃথিবীতে নাইলইস, বশিষ্ঠ মুনির অভিশাপে রামচন্দ্রর সগর বংশ এহান ধ্বংস অইয়া গেছিগা উহানরে তপস্যা করিয়া ভগীরথে আনলো রে, ভগবান রামচন্দ্র আয়া জরম অইলগাতা নাই ভারতবর্ষে। তাইলে ভগীরথর ইতিহাস আমার সবে হারপানি থক কি না থক? আজি প্রতাপরুদ্র বুলতারা মহারাজ উগো, উড়িষ্যার রাজাগো, আজি আমি রথ আসুলিয়ার, আজি আমার মণিপুরী সমাজে প্রতাপরুদ্র মহারাজারে ইয়া করি আমি রথ আসুলিয়ার। প্রতাপরুদ্র মহারাজ যদি উড়িষ্যার রাজাগো নাইলইস, হিন্দু মানু আগো বিসারিয়া না পেইলাইস, উড়িষ্যা জাতিত গিয়া বেজাতি নেইতা? গিরিগিথানি, উড়িষ্যা জাতিত বেজাতি নেই। উড়িষ্যা জাতিহান ঠিক করিয়া থইলতা রাজাগো কোন ভাই? প্রতাপরুদ্র মহারাজ। প্রতাপরুদ্র মহারাজার কারণে উড়িষ্যা জাতি জিংতা ইলা, মারাঠি জাতি জিংতা ইলা, তা তুকারামর কারণে। খানিক লেরিক তামকরানি লাগে, রাজনৈতিক নেতাই দেশ ঠিক না করতারা। রাজনৈতিক নেতার কারণে দেশ কোনোদিন ঠিক না, ধর্মীয় নেতার কারণে ঠিক করতা। তুকারাম যদি মহারাষ্ট্রে নাইলইস, শিবাজির মতো শিষ্য আগো না পেইলইস, শিবাজি যদি ভারতবর্ষে নাইলইস, সমস্ত মারাঠি জাতিহান ধ্বংস অইয়া গেলাগাই। মুঘল আক্রমণেত্ত জিংতা করেছিল রাজাগর নাম শিবাজি। শিবাজিরে দীক্ষা দেছিল উগর নাম তুকারাম। ধর্মীয় জাগরণ ছাড়া কোনোদিন রাষ্ট্র আগো উবা না নোয়ারে। এরেহান আমি সমাজরাং মেসেজহান দিয়ারহান কুংহান বুলে গীতা জ্ঞান প্রত্যেক যুবকগই হুনানি লাগে। আজি মা বাবা যেতা আছিলা কত চিন্তা করেছে। যে আজি বিপদে গেলেগা বুড়া কালে ইমা বাবার কত সমস্যা। এতা তো জিংতা অনারকা বুলিয়া প্রভুয়ে মাতেছেতা মোর গীতাহান হুনো, মোর শাস্ত্রহান হুনো, সত্ত্ব রজ তম গুণ এতা কি জিনিসহান হুনো। যেগই আকখুরুম আমার গীতা পাঠে আহে পারের, আকখুরুম যদি কৃষ্ণ ভক্ত অনা পারের, বংশহান গাঙহান উদ্ধার অইতাই। এক ভুবনেশ্বর সাধু ঠাকুরর কারণে সমগ্র মণিপুরী সমাজহান নবদ্বীপে প্রতিষ্ঠা ইলাংতা, নিয়ামপারা মানু না লাগের। আমার পাথারকান্দির মানু তনুবাবুরে কেনা চিনতারাইতা? আজি তনুবাবুর নাঙহান কোনোগই প্রচার করতারা তা না করতারা, কিয়া না করতারা? যে গিরকগই ব্যারিস্টারগ অইয়া, চাকুরি করিয়া, সন্ন্যাসীগ অইয়া, সাধু বাবাই হুদ্দা ডাকহান দিলতা তনুবাবু। যে গোবিন্দবাড়িগো জাতরকা পেইলু গোবিন্দবাড়ি এগো, তনুবাবু তি নাইলে তে মি রক্ষা করে নারতৌ বুলপে, চাকুরিহান রিজাইন দিয়া গেছিলগা উগো পাথারকান্দির তনুবাবু। তনুবাবু গিয়া আজি তনুবাবুর ফিরাল কে না তুলতারাতা সাধু বাবার উৎসবে। মি বারে বারে লৌদেউতা এমএলএর গেট না হংকরিও, তনুবাবুর গেট হংকরো। আমারে অনেকেই মাততারা রাজনৈতিক য়্যালি দিতারা বুলিয়া, রাজনৈতিক য়্যালি, রাজনৈতিক নেতার ফটো কোনোদিন সাধু বাবার উৎসবে তুলানি না করে। চৈতন্য চরিতামৃত গ্রন্থে পরিষ্কার করেছে, ও প্রতাপরুদ্র মহারাজাই সাধু বাবারে চৈতন্য মহাপ্রভুরে দেহা করাত আহেছিল, দেহা করানি না দেছে। কিয়া বুলে ভক্তর জগতে রাজনীতি আহে নারে। আমি সাধু বাবার উৎসবে তনুবাবুর ফটোহান যদি তুলে দিয়ার, তনুবাবু যদি নিকালা পারিয়ার প্রতাপগড়র মানুর ভিতরেত্ত, আমার সমাজে তনুবাবুর প্রসঙ্গ কাটাবাড়িতে হারপাহিতা, কোনোগই হারপাহিতা। যে গিরকগই চাকুরিহান রিজাইন দিয়া সাধু বাবার লগে গিয়া গোবিন্দবাড়ি প্রতিষ্ঠা করেছেগ ঔ প্রতাপগড়র তনুবাবু। মি কাদরিয়া নুহা। আজি কৃষ্ণ কুমার গাছি, হরিদাস গাছি, বিক্রমপুরর সাধু বাবার ডাকে হাবি গেছিগা। তাই মোর পাঠানতে লমইয়া আছেগো, পাঠান মি লম করে দেউরি। হাব্বিরে আহ্বান জানিয়ার আজিকার কাটাবাড়ির যে পরিবেশহান দেখলাং, অপূর্ব পরিবেশ। আমি আশার ফিরালহান দেহিয়ার কাটাবাড়ি। বিশ্বর বুকে ভারতবর্ষ যে বা বিক্রমপুরেত্ত সাধু বাবার তীর্থহানাত্ত আসিতা। আজি ভক্তই মনিলান্তে। সুবল দা গাছি যেতা আমার সুশীল দা আসছে তা তীর্থস্থান, আমার এহানও তীর্থস্থান বিক্রমপুর ওয়ালারে। মি লেরিক দের উগাপি বারে বারে মাতুরিতা বিক্রমপুর না বুলিও। বিক্রমপুর বুলে অপরাধ, বিক্রমপুর ধাম বুলিও। ধাম শব্দগো বিক্রমপুরর লগে আমি সমাজে লাগানির চেষ্টা করি। মি মনপুরে লেরিক দেউরি উগাগো, বারোপাল লেরিক দেউরি হাব্বি জাগাত মাতুরিহান। নবদ্বীপে মহাপ্রভু জরমসে বারো নবদ্বীপ ধাম। বৃন্দাবনে কৃষ্ণ জরমসে বারো বৃন্দাবন ধাম। সাধু বাবা বিক্রমপুরে জরমসে বারো বিক্রমপুর ধাম। আমি কিয়া হুকাং করতাঙাইতা? যদি অনুকূল ঠাকুর জরমসে জাগাহান তীর্থহান, খেতুরি বুলতারাহান রতন জরমসে তীর্থহান, তাহলে আমার সাধু বাবা জরমসেহানতে কিয়া তীর্থহান নাইতইতা? পাথারকান্দির পাড়াগাঙ ঔহানতে কিয়া তীর্থহান নাইতইতা? আতই বাবা জরমসেহান। জঙ্গলগলো গিয়া নব গেসেগা আমার পাথারকান্দিহানতে আরাকৌ বেঠিক অসেগো, পুঙা। এরে নদী এহানাত সুদেষ্ণা জরমসেগো। এরে নদী এহানাত আয়া সাধু বাবাই লেরিক তামকরেসেগাগো। এরে নদী এহানাত পুণ্ডরীকাক্ষ ইগা জরমসেগো। এরে নদী এহানাত তনুবাবু জরমসেগো। এ নদী এহানর ইতিহাসহান আমি তুলিয়া ধরানি লাগে। কাটাবাড়িরতাই যদি নদীহান সম্মান না করিয়ার, নালিবাড়িয়ে যদি নালিবাড়ির সম্মান না করের, উতাইলেতে বারার মানে সম্মান করতাইগো। মহাপ্রভু চৈতন্যদেবে আইয়া রাধাকুণ্ড, শ্যামকুণ্ড বুলিয়া ঘোষণা করলা রহে, বিশ্বর বুকে সাধারণ যদি গৌর না হইত কেমন জানিত, কেমন ধরিতাম দেহ। রাধার মহিমা, প্রেমর সীমা জগতে জানিত কে। আমি প্রতাপগড়র মানু যদি প্রতাপগড় তুলে না ধরিয়ার, বারারতাই ধরিতাই আগো। আজিকার গীতা যজ্ঞগই প্রতাপগড়রে নুয়া জনম আহান দিল। কুংহান, প্রতাপগড়র মানুয়ে 9 দিন বান্দারা খবইয়া গীতা পাঠ করে পারিয়ার, সমাজর কোনো গরাংত চান্দা না লসি, কোনো নেতারাংত ভিক্ষা না মাগেসি, কোনো রূপালরে আমি না ডাহেসি, প্রতাপগড়র সাধারণ জনতাই আজি সুদেষ্ণারে যে সম্মানহান দিলা, প্রতাপগড়বাসী চির অমর অইয়া থাইলা। এ অমর এহানর ইতিহাস এহানাত আমার কাটাবাড়ি এহান থাইলা। এহান মাতিয়া হাবির চরণে ভক্তি কাত করিয়া গীতাহার পাঠ এহান লমকরৌরি। গীতা পাঠর পরে মাহাত্ম্য চুটি আগো দেনা লাগের। ঔ মাহাত্ম্যহান মি দেউরি কুংহান, মোর মাহাত্ম্যতা একেবারে কাঁচা মাহাত্ম্য। গীতা এহানর কঠিন কঠিন মাহাত্ম্য না লাগে। আমার কাটাবাড়িত কয়গো কয়গো প্রয়াগ তীর্থে গেছিগাতা? গেছিগাতা আগো তো আহিতা। 1 নম্বর আমার কাকা গেছেগা, 2 নম্বর বিশ্বজিৎ গেছেগা, লাইভ ভিডিও দিন। আর তাতে কুংগো কুংগো গেছিগা? একথা নেই। অরুণকে দাও। হ্যাঁ, ঠিক আছে। তুমি পয়সা খরচ করিয়া প্রয়াগে গেলাগা। আমি লেইরাপা মানুর প্রয়াগহান অইতাই আজিকার নামে। এরে আমার হরিমোহনদা 1 নম্বর আজি প্রয়াগে নিতই। সব না গেছে আর। পয়সাতে দেরি গেছে, আটল দিয়া না গে। আমিও না গেছু, কিয়া বুলে না গেলেগা ইয়া করে না। কুংহা, বুলে কাটাবাড়ি যজ্ঞ গজে গো মালঠেপে পেতরায়। এগো যতগো আইলাতা, বিনা পয়সায় প্রয়াগে হিনেইলা। গিরিগিথানি, সুরক্ষান দিয়া দি, নাইলে মোরে গালি তারাই। যত্র গীতা, আমার ঠারার নাই সংস্কৃতে। মি শ্লোকহান নাতলে মোরে গালিতাই, বাবুলও ধরতাই, এবার কিতার প্রয়াগ আহান বারো কাটাবাড়ি বুলের তাতে। যত্র গীতা, হব্বা কহুন, যত্র গীতা নিত্য পাঠস্ত বর্ততে, তত্র সর্বাণি তীর্থানি প্রয়াগাদীনি ভূপতে। এ শ্লোকে আমি লেখেছু হা, লেরিকহানাত আছে। মিও মুখস্থ করিয়া দেউরিতা। ওয়ালা মি প্রয়াগে নাও গেছুগা। মি গেছুগা তা কুপি হারপাছ। মোরে মানে আহিলা। দুনিয়ার প্রয়াগে গিয়ে আমি বারো সাধু বাবার উপরে গেছুগা। কুরাং নবদ্বীপে। লাইভ ভিডিও দেউরিতা কিয়া বুলে। সাধু বাবা গো, প্রয়াগে যানার মানু থাং হাই। প্রয়াগ উয়ারে সাধু বাবার চরণহান পারা কামাগের গো। কারণ প্রয়াগ তীর্থহান বৃন্দাবন লীলাত পানার কা। মূলেতে আমারে ডাহেরতা মোরে উদ্ধার করো বুলে কিয়া? বুলে বৃন্দাবনর লীলাত মজেছি তাই। মঞ্জুরি গেল আমার ইশালপা ডাকুলাই এলানি তারা তাই প্রয়াগে যানা লাগে না। আমি তে জন্মে জন্মে যুগল সেবা। গিরিগিথানি চেকটা প্রয়াগর এলা, ল মঞ্জুরি গেলে পরতা। চেক, আমার সুশীল দাও, পুনর্ভাব কইয়া বহর গো তোমার উপরে। আমার উরে মোর পে 100 বাগিনা 100 বস, ইশালপা ডাকুলা। প্রয়াগর এলা ডাকুলা, ইশালপা রাগা হেতা নেই। আছে আতে কুহাত, এ নবীন মঞ্জুরি। রাধার চরণে দাসিয়াগো অনার কা বুলিয়া মঞ্জুলালীরাং গিয়া ভিক্ষা মাগের। প্রয়াগরাং ভিক্ষা মাগলো তারা মঞ্জুলালীরাং। তে মঞ্জুলালী কইবার বানা পেয়া শ্রীরূপ মঞ্জুরীরাং দিয়াইল তা, হেই শ্রীরূপ মঞ্জুরী। এসবে কাটাবাড়ি জরম অইয়া পয়সা নিকলও নেই গো। গুরুদেব আগো দীক্ষা লনা হার না পেল। মরানির পরে কাটাবাড়ির হারপেয়ার মানুয়ে তাই হারপেয়ার না পেয়া এলা দিয়ার নাই হাই। নবীন মঞ্জুরী এগো শ্রীরাধার চরণে পেইতে গেলেগাতে শ্রীরূপ মঞ্জুরীরাং কাত করে দেই বুলো পে। শ্রীরূপ মঞ্জুরী ভালো মঞ্জুরী এগো সরিয়া। এ মঞ্জুরী এগরে যেবাকা দল্ল পে, মইগো মানে এগোতে সবে ওতে কাটাবাড়ি গুয়া চাপতে চাপতে মরেছে গো। জীবনে কোনোদিন এলাও না দেছে অরুণা হিতে কি। এগোতে মরতারা তাতে কাটাবাড়িতে ইসব বাবু মরের, বাবুল গো মরের, উরে বেথেরার ও মরে, ইশালপাটা কুলা হাব্বি ঠেকাত পড়লা। কুংহান, মরলেই মঞ্জুরি দেও। কালাসেনা ইশালপা ওই কাঠাকারে লেরিক দিতে মঞ্জুরিগো না পায় আনো হতা না। তাই আমি এটা মঞ্জুরি নিজে না পাইয়া কিভাবে দেও বুলু হাতে। দাদা মরে মারলে বুলে, কিহান? তে মঞ্জুরি তে আমি তে নাপাসু। কিন্তু গুরুদেব এলাহান বাগাদে সাবাতে দিতারা তারা। ওয়ালো প্রয়াগ তীর্থে যানাও না লাগের, কিত্তাও না লাগের। গীতাহান যেপেই পাঠর জাগাহানাত, যত্র গীতা বিচারঞ্চ পঠনং পাঠনং মুদতে তত্র ভগবান শ্রীকৃষ্ণ রাধয়া সহ। মালঠেপর গীতা পাঠ হুনলে আনতে, বৃন্দাবনর যানার গাড়ি ভাড়া নেই, মানুগর পদ্ম কুঞ্জ, বুলে মালঠেপর গীতা পাঠ করলে হুনগা, আর বৃন্দাবনে না গেলেও চলের, কারণ বৃন্দাবনর রাধা কৃষ্ণ বি কাঁটাবাড়িত আইতারা। আয়া কুম্পেই বইতারা, মালঠেপত বইতারা। এহাতে মি মাতুরিয়া না হইলে এখান মাতারহান নাই। অতএব আজিকার গীতা পাঠ এহানাত শহীদ সুদেষ্ণার নিঙে সমস্ত সমাজহান জাগেসি এহানাত। যেতা যেতা বাহিরে থায়া গীতা পাঠ এহান হুনতারা, জাগাত থায়া হুনতারা। প্রত্যেকের মঙ্গল গীতার আক্ষরূপ শ্রবণ করলে গীতা এহানর ভিতরে লেখা হেতা প্রতিজানাহি পার্থ ন মে ভক্তঃ প্রণশ্যতি। আমি তে আজি পুতর চিন্তা করিয়ার নাই, ব্যাখ্যালো নুকুলেসে ঘরে ফিরতই না না ফিরতই। ক্ষমতা তা তিরাহানি না, গীতাহানে মাতের তা কি আহি পারাইতা। উরে মানুষ আছে গীতা পাঠ করতারা, একদিন গিয়া আঙকরিসগা। তোমার গীতা পাঠ করিয়া কি লাভ? খ্রিস্টানি যেতা যেতা নাইলাও তাতে লাভ নপিলা। আয়েসে তার লাভহান কুংহান, মোর গীতাহান যদি গীতাগত থইয়া, মন্নান দিয়া, ভমা দিয়া, গীতাহানরে ফুলকাত করলে, তোর পুতক কোনোদিন পথে ঘাটে না মরতই। তাইলে উহানর মধ্যে লাভ আহাতা। এপেই রূপা নিকল ধন সম্পত্তি না লাগের, ভক্তি আনলো গীতাহান। আজ তো 20 টাকালো গীতা পেইতারা, 50 টাকালো পেইতারা। যে আজি পুত মিলিটারিত গেছিগা, চাকরিত গেছিগা, পথে ঘাটে আটটা নিঙল বেয়া পাতাই। কইনা করে দানে দিতারা উপে, কাঠি ছুরি না দিয়াও বালা, গীতা সবাহান দানে দে দে। কইনা সে কই বিটা কথায় গীতাহান হমা দিলে। যে আজি পুতুতা প্রিন্সিপাল অইয়া থাইতাই, বংশহানাত উজ্জ্বল মানু জনম অইয়া বংশহান উজ্জ্বল করতাই। ওয়ালা আইতো বিয়া শাদী যেতা রূপে গীতা কিহান দানে দেনার চেষ্টা করো। এহান মাতে হাবির চরণে ভক্তি কাত করিয়া আজিকার পাঠ এহান লম করে দিই। রাধে রাধে। জয় রাধে, জয় রাধে, জয় রাধে। নিরন্তরে নরে না কবল হরি। ওহো, রাধে রাধে। আমার ভাষা শিক্ষিকা গই আজি তো ইনা করে। গিরিগিথানি, আমার ভাষা শিক্ষিকা, আমার কাটাবাড়িত, আমার শহীদ সুদেষ্ণার কারণে আজি যেতাই চাকুরি পাসি, উতার মাঝে আমার ভাষা শিক্ষিকা গতেই যে দায়িত্ব আহান লইয়া আইলি, সুদেষ্ণার ঋণ কোনোদিন ভাষা শিক্ষকে শোধ করে নোয়ারতাই। রাধে রাধে। লম করিক মানে নাকি তা? আনতে বুঝনর পরে না আগে করতা আমার সংগ্রামী নেতা সাথে তার কথা আনতে হুনানি তো কই। না নিয়াম দিল সমাজ, আমার মেইন আন্দোলনর মানু আছে। আনতে বুঝনর পরে করতা না, কথা চুটি সোয়া। তো মি অনুরোধ আহান করুরিতা, গিরিগিথানি ধৈর্য খানি ধরিক। সুদেষ্ণাইতে দেহগো পেয়ে দেশে হানতে। আমার সুবলদা, তা আমার আন্দোলন এহানর নেতাগো আছিল। তা আজিকার দিনে এরা কথা আহান দুহান সুদেষ্ণার নিঙে, তারাংতো আমি হুনানি মনিয়া। নাকি তা? এপিত আইবে না? এপিত আই, মাইক দে দে। ওই সাথে মোরাংতো কনাক আছে, কিন্তু মোর বেজান জেঠাগো। এবার দাদা, আমি বুড়াইতে থাইতাঙাই, দাদা, সে কনাক অইতে থাইতাই। হ্যাঁ? হ্যাঁ, হ্যাঁ, আদে। আমি এলা দিতাই, এলা আন দিয়া। শ্রীমদ্ভগবদ্গীতা মহাগ্রন্থর পরিবেশী এই অঞ্চলর বুজন ভৌগোলিক নারী বাবু বৈষ্ণব ইমাইন্দর আৰু এগিতা আগর ব্যাপারে আমার কুলাদেয় ডক্টর মানব সিনহা, গীতাহান পাঠ করে দিয়া লোকরা কতলো হবা করে পাথরলতা মানুর মনে নিয়ামপারা তার যেতা আমার সমাজে আমরা গোটা মাতিয়া গেলাগা, যে অনুষ্ঠানগুলো তার মাধ্যমে নিয়ামপারা হবা লাগি। ইমা সুদেষ্ণার য়ারি বুলতে, আমি মহাভারতর প্রতি ইমা সুদেষ্ণার ইতিহাস আছে। এই বিষ্ণুপ্রিয়া মণিপুরী জাত এহান এস্টাবলিশ করতে গিয়া কৌরব, পাণ্ডব, কৌরব এলাকায় সরকার, পাণ্ডব এলাকায় বিষ্ণুপ্রিয়া মণিপুরী, কত রকমের ঝাঞ্ঝট, এতা গিরিগিথানি আজিকার 91-এত্ত, 1991-এত্ত যে আন্দোলন শুরু করেছে, বিশেষ করে আমার সমাজর গণসংগ্রাম পরিষদ, ছাত্র সংস্থা, সংগঠন নিয়ে যে বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানরে এ জায়গা তৈরি করা, এ সংগঠন এহানরে আমি পাওয়া না করে আজি আগে আমার ভাষা শিক্ষক মোর আজি তার কারণে এই আজি মাহানর মাঝে 50,000, 60,000 রূপা আমার ও পরিবার এ সময়ে কঠিন এরে ছাত্র সংস্থা গণসংগ্রাম পরিষদ যেবাকা কোনো সরকার খানি জড়িত, যেটা বিভিন্ন আমরা আছি, মা জনম পরের জনম বোঝাই গেলে এটাই আমি অবাসী, 91 লাগিয়া, আজি 30 বছর আগে লাগিয়া, 30 বছর যেটা আগে ওটা এলাকাও বিভিন্ন মাটির জিনিস আনা হবে না। এরা 30 বছর আগে যে আমি সংগ্রাম, আমার জাতি আমরা এস্টাবলিশ, আমার জাতি আমরা পৃথিবীর মাঝে লেভেলে আসবো, অন্য জাতির লগে সমানে চলানি যাবো এরা। এক গণসংগ্রাম পরিষদ ছাত্র সংস্থা এটা আন্দোলন শুরু করলাম। এর আগে আমার মহাসভা প্যারেন্টস বডির আমার মতামত ছিল, তার ঘুরাঘুরি হইয়া, তার কিতা আন্দোলন করতে চায়। এ সরকারে বলে, এ যুগে আমাদের আন্দোলন নাই, আমার কোনো দাবি না বিচার নাই দিয়া। এরা আন্দোলন করতে হলো, আমি বাঁচিয়ে নিলাম। যেটা নাকি দিল্লির দ্বিপাক্ষিক বৈঠক, 301 ঘন্টার রেল রুকো আন্দোলন এবং রাস্তা রুকো, বরাক ভ্যালির যেবাকা 301 ঘন্টা আন্দোলন যেবাকা চলে, এবারে আমার বিক্রমপুরে গুরুঘাট, আমার বেনুয়া আছি, এর মাঝে আমার পাথারকান্দি বেনুয়া ছিল, আমার রেল রুকো আন্দোলনে, রাস্তা রুকো এবং রেল রুকো আন্দোলন। যেটা দুই ভাগে এমনভাবে আন্দোলন আরম্ভ করলাম, যেটা নাকি আমরা বেয়া করলাম, আমার যুবক, রেলওয়ের মধ্যে হাজার হাজার মানুষ যেটা বললাম, এতেও বইলা, বিক্রমপুর বইলা, বিক্রমপুর এলাকায় আমার সমাজের চিহ্ন করে উপরে বন্ধ করলে আমার তিন স্টেট মানে বন্ধ। গতিকে বিক্রমপুর আমার মেইন আন্দোলনের মানে জগৎ আন্দোলন কেন্দ্র। ঔ বেঙগ। যেবাকা নাকি 353 আন্দোলন যেবাকা আরম্ভ অয়, দেখবা সরকার অটোমেটিক কমজোরি অয়, অনার লগে লগে তা নাটকায়, ঔ সময় আমার সন্তোষ মোহন সিং মিনিস্টার আছিল, ঔ সময় মাঝে আমার কংগ্রেসর মাঝে সিএম অয়া আছে তাই হিতেশ্বর শইকীয়া। দেখলা যে বিষ্ণুপ্রিয়া মণিপুরীরে আটকানির মতো ক্ষমতা নেই। বিষ্ণুপ্রিয়া মণিপুরীর যে আন্দোলন চলেছে, এই আন্দোলন বন্ধ করানির মতো আমার ক্ষমতা নেই। গতিকে তানুর কিহান দাবিহান, তানু মাতকা আমার দাবিহান। বিষ্ণুপ্রিয়া মণিপুরীর দাবিহান কিহান, এহান আমি স্পষ্ট হারপানি মনিয়া। ঔতে আমি মাতলাং যে, চিফ মিনিস্টাররে মাতলাং যে, সন্তোষ মোহন দেবরে, হে গিরক, কিন্তু আমার বিষ্ণুপ্রিয়া মণিপুরীর ভোটলো তি জিনিয়া যারগা, বিষ্ণুপ্রিয়া মণিপুরীর আজি পর্যন্ত জাতহানও লেপ নাসে। আমি কিত্তা হার নাপেয়া, আমি কিত্তা হার নাপেয়া, আমি জাত আহান হিসাবে ভারতবর্ষর বুকে আমি জন্ম অয়া, আমার তার কোনো ফ্যাসিলিটি নেই। গতিকে তি আমারে কিতা করবা? আমার জাতহান কিলা করা লাগতো, আমার ওবিসি আমার তো দেনা লাগতো। বুললাং আরো। ঠিক আছে। এতে মি দেনার ক্ষমতা নেই, দিল্লির ত্রিপাক্ষিক বৈঠক আনতা, লগে লগে 3 দিনকার ভিতরে দিল্লির ত্রিপাক্ষিক বৈঠক আনতা করতা। তাহলে কিন্তু আন্দোলন চলেছে, আন্দোলন চলেছে। তারপর কি জানি, দিল্লির ত্রিপাক্ষিক বৈঠকে গিয়া আমার সৈন্য লিডার আমি গেছিলাম, রাজকুমার রনিল কৃষ্ণ, আমার বাচ্চু গিরক, তা গণসংগ্রাম পরিষদর চেয়ারম্যান অয়া আছে তা। বারো আমার ছাত্র সংস্থার সেক্রেটারি অয়া আছে সুরচন্দ্র, কবিতা আইতাই আমার সমাজর তা সেক্রেটারি আগো, হবদে এরা চারিগো, আমার এ কচুবাড়ির মাঝে নির্মল সিংহ, তা এপের মাঝে ইনচার্জগো আছিল, এ ভেন্যুগর ইনচার্জগো বুলিয়া, তারে আমার এ ভেন্যু ইনচার্জগো বুলিয়া নির্মলরে আমার তা নেনা লাগেছিল। বারো মি বুরুঙ্গার ভেন্যুগর ইনচার্জগো ইয়া আছিল, তার বরুণ তানু নিয়া গেলাগা। নেনার পরে যেভাবে আমারে সরকারে দাম দিল, লগে লগে আমারে ফ্লাইটে বসিলাং তা, ফ্লাইট ওহানর মাঝে বসিলাং তা, হিতেশ্বর শইকীয়া, সন্তোষ মোহন, বারো আমার বিষ্ণুপ্রিয়া মণিপুরী লিডার। ঔ ফ্লাইটত আখানা দিয়া রাতিকার 11টার সময় আমি দিল্লির মাঝে গিয়া লামলাং যেবাকা। গিরিগিথানি, আমার পিছনে এসকর্ট আসিলা, এসকর্টলো নিয়া আমারে আসাম ভবনে আমারে তানু থইলাগা, থনার পরে পরের দিনে আমার বৈঠকহান স্বরাষ্ট্রমন্ত্রী সৈকত রাজীব বুলিয়া আছিল, স্বরাষ্ট্রমন্ত্রীর লগে আমার বৈঠকহান লেপ করিল। গিরিগিথানি, আমার রাধে রাধে। খানিক বাসি নাই। মি অনুরোধ করুরি, মি যখন মোর মাতানিকা মাতা, এত ছোট করে মি টোটো হইব। আচ্ছা, উপের মাঝে দিল্লির আমার সৈকত রাজীব, যেগো স্বরাষ্ট্রমন্ত্রী আছিল, তার লগে আমার তার চ্যালেঞ্জ হয়। আমি আন্দোলন আর নাও তুলিয়া আসিগো। আমারে কিহান মাততা? তি আমার দাবিহান দেরগো। দিলে দে, নাইলে বিষ্ণুপ্রিয়া মণিপুরী আর বরাক ভ্যালির মাঝে হাবি তি রক্তপাত করে যাবে। এহান আমি হবি তার লগে চ্যালেঞ্জ দিতাম। হবি মাততাই, হায়, আমার তো সময় দেনা লাগতো। সময় কতিহান? আমি 2 মাস সময় দিলাং তা। স্টুডেন্ট ইউনিয়ন গণসংগ্রাম পরিষদর লিডার তাই মাততা। 2 মাস সময়। 2 মাসর ভিতরে আমার যে দাবিহান তুমি যদি না ধরায়, তাইলে আমি বরাক ভ্যালিগো রক্তপাত করতাঙাই বুলিয়া আমি 2 মাস সময়সীমা দিয়া আইলাংতা। 2 মাস গেলগা, জানার পরে কোনো পাত্তা নেই। উপেই লগে লগে আমার যেতা লিডার আছিলা, বইয়া এরে 501 ঘন্টার রেলগেট আন্দোলনহান এরে জুতলাংতা। জুতানির পরে আমার আন্দোলনতা দেহিয়া এরে তিনো ডিস্ট্রিক্টে যেতা ডিসি, এসপি, যত এমএলএ, আমার বরাক ভ্যালির যত এমএলএ, এতা হাবি শিলচরে সার্কিট হাউসে মিটিং করলা, দেইনে, এহানতে না করে দিও। 501 ঘন্টা রেল রুকো আন্দোলন করলেতে আমিতে বরাক ভ্যালিগো শেষ অইতাই। শেষ অইতাই, এমনও আমি শেষ অসি, কুঙ্গ শেষ অইতাই নাইতাই, আমি কিত্তা না জানি, আমি যেহান মাতলা ঔহান আমি করতাঙাই। এতা বুলিয়াতে চ্যালেঞ্জ করিয়া আমি যেবাকা আমার 501 ঘন্টা আন্দোলন আমি যেবাকা দেখলাম, ওগোতে বুরুঙ্গার, আমার বিক্রমপুর বুরুঙ্গার রেল গেটগো, ওপে আমি ব্লক করলাম, এগোতে বারো আমার কলকলি ঘাটে ব্লক করলাম। ঔ কলকলি ঘাটর ব্লক ঔহানে আমার মানু পুলিশ দেহিয়া, পুলিশর জনসংখ্যা নিয়াম অইলা, বারো আমার যেতা আন্দোলনকারী এতা হারিয়া দিতে দেহিয়া, এসারে অবস্থা। কিন্তু আমারতা ট্রেনহান বন্ধ করানি লাগে, যে কোনো মতে হোক। লগে লগে না করিয়াতে উপায় লাগবো না, লগে লগে আগেকার রাতি, আগেকার দিনহান আমার যত লিডার হাবি গাড়ি আহানাত চড়িয়া তারা আমার বিক্রমপুরে জিজ্ঞা বলতে। উপে কাটিগড়ার মাঝে এক গাড়ি আহান তানু আটক করিয়া তানু থানার মাঝে নিয়া এতারে কবজা করলা। বারো এবারে যেতা আগত উপর যেতা নুকুলাছিলা আমার সুদেষ্ণা কি জানো, এই ফ্ল্যাগখান ধরেছিল, এর লগে আমার কমিটি যেখানো এই তানু ফ্ল্যাগখান ধরিয়া যেবাকা নাকি অ্যাডভান্স অইলা, অ্যাডভান্স অইলা উপে রেল যেবাকা আহে, ঔ সময় মাঝে হাই মণিপুরী আর কতি বানা পিয়া, কতি মানু ভগবান সত্যেন সিং, সত্যেন সিং। হ্যাঁ। এগরে কিয়া করলা? এগরে, এগরে, বিষ্ণুপ্রিয়া মণিপুরী এতাই আমার মুঙে আন্দোলন করতে গেলা তাতে এরে ফায়ারিং করা আমি শুরু করলা, তা এলোপাথারি ফায়ারিং। আজি লগে লগে সুদেষ্ণার অবস্থাহান কাহিল, শেষ, স্পট ডেড। এ যে যুগে না, যে এসাদে আন্দোলন একমাত্র বিষ্ণুপ্রিয়া মণিপুরী দোয়া এটা অন্যান্য জাতরে যে আন্দোলন, হুত্তুম যেতা আন্দোলন করেছি, আর এখন ভাষা আন্দোলন করেছি নাই, বাঙালিও করেছি। এহানতে আমার আন্দোলন এহানর যেহান শহীদ স্পট ডেড। এহান দেহিয়া লগে লগে আসাম ক্যাবিনেট ডাহিয়া, ঔ সময় আমার হিতেশ্বর শইকীয়া আছিল, হিতেশ্বর শইকীয়া লগে লগে ক্যাবিনেট ডাহিয়া, উতা আমি আমার যত লিডার হাবি শিলচর সেন্ট্রাল জেলে হাবি বরিয়া থইলাগা। আর আগ্রহ নেই। লগে লগে সেন্ট্রাল জেলে আহিল, ফোনহান আহিল, তানু ডিসিশন নিলাগা, তানুর দাবিহান, কিহান মাতলা তো আমি দিয়া। আমার দাবিহান আহিল তাই ভাষাহান। হুনো গিরি দাবি আছে, কয়টা হোক, টুক করে মনে নেই। ভাষাহান। ভাষাহান দাবি করলে, উপেই মাতে তাই হিতেশ্বর শইকীয়া। ভাষাহান এলাকা দিতা নাই, কালি হান্তা বারো মণিপুরর আপত্তি স্টে করতে। তোর ভাষা আমাদের আর কোনো, তুমি কিয়া আবা হরাইতা বলে তা? ঔ হিতেশ্বর শইকীয়া গিরক বলে, আজি মি তারে নিয়াম পারা ধন্যবাদ দিতা, আমার নলেজে নেই তা। তুমি ভাষা, তুমি জাতহানর ঠিকানা না চলতে, ভাষাহানতে কিতার ভাষাহান মাগরাইতা? তুমি জাতহান মানে পালইলে তোর ভাষাহান না। হরি বল। এহান না। হরি বল, হরি বল, হরি বল। আগে জাতহান না পাললে ভাষাহানতে কিতা? তুমি আগে ওরে ওবিসি যে বিষ্ণুপ্রিয়া মণিপুরী শব্দগো, বিষ্ণুপ্রিয়া বুললে কোনো আপত্তি নেই মণিপুর, কিন্তু বিষ্ণুপ্রিয়া মণিপুরী ও শব্দ লাগিলেগা মণিপুরের আপত্তি নেই, মণিপুরী আছে। ওরূপে মণিপুরী শব্দ সংশোধন করে তাই এটা হচ্ছে এই যে ইমা সুদেষ্ণা শহীদর এই রকতর পরিবর্তে এরে যে আমি জাতহানলে মণিপুরী শব্দ আমারে এরে আকৌ চির জীবনর কা বুলিয়া পৃথিবীর পৃথিবীর যত জাতর লগে সমান করিয়া বিষ্ণুপ্রিয়া মণিপুরী জাত আহান হিসাবে এস্টাবলিশ করে দিলতা আমার ইমা সুদেষ্ণাই। ও সুদেষ্ণা। হরি বল, হরি বল। ও সুদেষ্ণা। আমি কিসাদে, এই আমার সমাজে, এই কতিহান আমি শ্রদ্ধা করানি লাগে। আজি আমার কাটাবাড়ি যেতা আজি মি নিয়ামপারা হারৌ ইলু, আমার ভাগবতে, গিরকে তা ইয়ে করেছে, এই কাটাবাড়ির মানু হাব্বি আমার এমন আসরগ, এত সুন্দর। আমার ফিজেত এহানর গজে আমার ভারতবর্ষে খুব কম। আমার ফিজেত এহান যে কেউ জায়গা এবার সম্মান আছে। এ ফিজেত এহান আমারতা না পাহুরানি, এ ফিজেত এহান চলানি, মি কিতা, আর কিতা মাতু এবাকা হাবিয়ানো, নিয়ামপারা বসা দিল। হায়, হায়। ইয়সি, বহু সময় সামান্য যে আমি যে এ সুদেষ্ণা রকতে, এবাকা ও রকত উতা, আমি ভাষাহানো পেইলাং, ভাষা শিক্ষক নিযুক্তিও দিলাং, 149গো টিচার আমি অ্যাপয়েন্টমেন্ট দিলাং তা বরাক ভ্যালির মাঝে। প্রত্যেক গাঙে গাঙে আগো দুগো, আগো দুগো, এসাদে বরাক ভ্যালির মাঝে 149 সুবল, সুবল, আন্দোলনকারী। সুবল। ও টিচার লিডার। আজি, ও আর মাতানিতে না করে, গম নেই, নিজেরে নিজে, উতার কোনো সম্মান নেই। যেতা লিডার, সমাজে যেতা লিড করিয়া, তোর চাকরি দিলা, তোর ভাষা আনিলা, তোর জাতিহান স্বীকৃতিহান দিলা, এতার কোনো আজি পর্যন্ত আমি আমার সমাজর কোনো ইয়েহান আমি না পেইলাং, এহানই আমার দুঃখ। কিন্তু না পেয়াও থাকা, নেক্সট জেনারেশনর কা বুলিয়া আমি আকরলা ইতিহাসর পাতায় হুনার অক্ষরে ইকরে দিয়া আমি দিয়ারগা যে বিষ্ণুপ্রিয়া মণিপুরী ভাষা বা জাতহান পৃথিবীর বুকে পালইয়া থাইতাই। মি যদিও আমার হাজার হাজার বছর এই বিষ্ণুপ্রিয়া মণিপুরী শব্দ লাগে, ওয়ানে আনন্দহান গিরি গিথানি, এতা বুলিয়া মোর সংক্ষিপ্ত বক্তব্যহান এটি হাবির হাতে আমার বাবুতে। মানে কাজ করিয়া, মাত, মাত। কাজ করিয়া মি মোর আজিকার হুকান বক্তব্য সহ মাত, মাত। কাকাই খুঁটি ওমা ইয়ানি, পুরা না, না, ওরে, প্রার্থনা আনতে কুলে। আর আগে যে আমি না জানিলে তা আমার এমন ভাবে ওই যে বিষয় আছে, এবাকা বিষ্ণুপ্রিয়া মণিপুরী, এবাকা যত রকমের আয়, আয়, এটা বিলাই, বিলাইতে থাক। যত রকমের বড় বেলা তোর কাম মালুম কর। দাবি এটা। হাদিও, আরে, আনলো, আনলো। আমার বিজেপি বুলে আমি আমার ঘরে হাব্বি বিজেপি। বিজেপি সরকারে আমারে আজি পর্যন্ত কোনো দাবি আহান না দিল। কোনো গিরি গিথানি। বিজেপি সরকারে আমারে দাবি আহান না দিল, কিন্তু কংগ্রেস সরকারে আমারে দিল, জাতহান দিল, হাবিতা দিল, এজিপিতে আমারে দিল, এজিপিতে দিল, আমারে এজিপি আমারে ইয়োহান স্বীকৃতি দিল। গতিকে আমি এবাকা আমার বিষ্ণুপ্রিয়া মণিপুরী এতা হাবি বিজেপি নাই। একদম মানে সে না। এতাই আমি, আমার যে সরকারে ওরাং, খালি আমি দাবি জানে, আমারে যে কিতা নাও দিলে, কিন্তু অন্য অন্য সরকারে দিলা, আজি আমারে হাবি বিষ্ণুপ্রিয়া মণিপুরী আমি তার বিজেপি মানে জোগর মাঝে দিয়া, আজি আমি কোনো দাবি আনা পারি। তাই আমি ও সেন্ট্রাল ওবিসি আন দে না, সেন্ট্রাল ওবিসি আন দাবি করো। হ্যাঁ, আচ্ছা, কথা বলিয়া। আরে বাবু, তুই নিমন্ত্রণ আনতে লম করে দে। ইয়ান করানি। নিমন্ত্রণ আনতে কালি কারো আন। দে। আরে, গিরি গিথানি। দে। বা, বিজেপি সরকারে কি তোর রাজ্য বুলিয়া মাতলো আনতে, না। থাইল্যান্ড বা সদস্য আছে। এ হুনি, বইনে রাজনীতি করলে তো রাজনীতি দিয়া দিতে। বাবু, প্রার্থনা আনতে লম করে দে। বাসে যা যাতে, মানো। বাবু, বাবু, কথা আছে। কিন্তু আন বুঝি। বিজেপি সরকারে কি তোর না ধরে বললে হানতে। না, না, আমার না উঠেছে। না, দেশে না। না, শোন না, শান্তি আছে তা। শান্তিতে, উতা শান্তিতে কোনো মতে নেই। লাইভ চলে। হ্যাঁ, নেই। লাইভ চলে, খালি। ও, শান্তি আছে। দে, দে, কথা হ্যাঁ। মাথা বেলো, থাক, ধীরে ধীরে। না, না, ওটা রাখ, এই তো না বলে। লাইভ আনছো। ইজ্জত দিবা। আমার কাটাবাড়ি, বৃহত্তর কাটাবাড়ি, হাবি পরিবারর সদস্য। বেকুয়ান। এ পর্যন্ত আমারে পয়লাই কংগ্রেস সঙ্গে যেভাবে গীতাহানর আরম্ভ করেছিল, যে কথার মাধ্যমে আমারে গঙ্গা পুরো পবিত্র এগো বিজেপির এক নম্বর নেতা গো, পঞ্চায়েত। বাহারে। এগো, এগো। না, নিজে পঞ্চায়েত। শান্তি হইয়া আসি ওয়ান্তাই। হ্যাঁ। কুহান? শান্তি হয়, শান্তি হয়। এরপরে আমার জাতহানরে ইতিহাসের কাগজে বিশেষ মূল্যবান আমার জাতহানরে আমি হারপেইলাং, তাই তারে আমি আজিতে বাদ না হইতে এম করে, এম করে। তুই আটকাবা, তে তোর গাঁও। না রে, তুমি এটা লেঙ্গুর লাগাতে তোরাই জানা তুমি। 4টা বাজে তুমি। ও, শম্ভু, কোথা বাজে গো? বাসা বাসা না বুঝিয়ে হবে, যাও। তাই না আনো সেই। আরে, আমার প্রার্থনা আনছি। জোহান না করিও। আমি প্রার্থনা আনছি। আর তোমার দিকে না, বিষয় কালি তো প্রার্থনা। হাইওয়ান খালি কো মাথা দে তুই। মালঠেপ। দে দে। পৌরু আমার ঘরে। খালি কো বিষয় দে কথা আর মাতো, কিনি কিতানি। খালি কো ধৈর্য ধরে। নিমন্ত্রণ আন বিষয় দে। কথা খানি কল মাতালে কো। বুড়ো হয় মাত, লো মরে, চলাই যায়। এখন তো উঠে না, জানাই হবে যে কি আনি তারা। লেকচার গিলা হেঁটে রাইও। হ্যাঁ? ভগত সংঘর সভাপতি দেব সংঘর মারফতে আজি শ্রী শ্রী মানাঙিয়ান এরা প্রতিষ্ঠিত হইয়া সমাজর উন্নতি করতে যে প্রোগ্রাম আছে এরা বিগত 7 তারিখেত্ত 15 তারিখ পেয়া গীতা খালি কো বলে উনি, খালি কো হুনি, প্রার্থনা নুনি। মহাযজ্ঞ চলছে, এরা বলিয়া আর নিমন্ত্রণ জানাইয়া আগামীকালি ভুরুঙ্গাত এসাদে যজ্ঞর আর এপিসোড আছে। ওটাতে লাস্ট যে ফিনিশিং আমার নালিবাড়ি। 15 তারিখে নালিবাড়ি। নালিবাড়িত আমার যে ভগবত সংঘর প্রতিষ্ঠাতা, এ সংঘর যে কিনা চেয়ারম্যান, আমার মানবতার ঘরেই এহানর ফিনিশিং অইতই, এহানর সমাপ্তি অইতই, হাবি হাজিবাং এবং হাবিগির চরণ ধুলি প্রণাম করিয়া এবং সংস্থাকে আমার আত্মার শান্তির কাম করিয়া তথা সমাজর উন্নতির কামে যে উদ্দেশ্য আনলো, এ যজ্ঞ আঞ্চলিক এহানর পুনরাবৃত্তি কাম করিয়া হাবিগির সহযোগিতা কামনা করিয়া আজিকার এই মুহূর্তে হাবিগির আমি প্রকাশ করলাম। রাধে রাধে।